있잖아요. 저 요리 되게 하고 싶은데 못하는 사람이거든요. 마음은 굴뚝 같은데 퇴근하고 나면 그냥 아무것도 하기 싫잖아요. 그래서 냉동식품만 쌓아두다가 어느 날 진짜 제대로 된 거 먹고 싶다는 생각이 드는 거예요. 그때 알게 됐어요. 전자레인지랑 오븐이 하나로 합쳐진 게 있다는 걸요. 문 열면 자동으로 켜지고 다이얼 한 번만 돌리면 돼요. 오븐 모드로 치킨도 굽고 빵 발효까지 된다는 게 진짜 신기했어요. 용량도 21L라서 웬만한 건 다 들어가거든요. 관심 있으시면 제품 태그 눌러보시거나 댓글에 오븐이라고 남겨주세요. 구독과 좋아요도 부탁드려요.